한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 오늘 이 밤은 우리의 영혼이 참 기뻐할 말씀을 듣는 시간인 것 같습니다. 그래서 그 말씀을 듣기 전에 이 말씀을 찬양해가면서 가사를 잘 옮긴 고개 한 곡 있습니다. 그 말씀을 받았을 때, 그는 이 노래에 대한 부문을 적용하여 우리 마음이 받아들이고, 우리 마음이 받아들이고, 그는 그 노래에 대한 부문을 적용할 수 있습니다. 물레바나에 대한 이야기인데요? 뭐라고요? 물레바나에 대한 이야기입니다. 찬양 가사가 물레바나. 뭐라고요? 이 노래는 물을 활주를 하는 것입니다. 물레방아는 스스로 돌 수가 없죠 물이 있어야 돌 수 있는 물레방아처럼 우리의 인생도 하나님의 은혜가 없이는 돌 수 없음을 찬양을 통해 하나님 나타내게 하셨습니다 오늘도 오다 보니까 4명 다 사면서 카누를 막 시우면서 강을 가고 있더라고요 한번 상상해 보세요 물이 없는데 그 카누를 계속 접고 있다고 생각했어요 상상만 해야 될 게 웃기죠 제가 그런 인생을 살았습니다 물이 오지 않는데 내 스스로 한번 물레방아 내 인생을 돌려보려고 너무나 노력하고 열심히 살았어요 그러던 어느 날 드디어 물레방아 스스로 돌 수 없을 만큼 한계가 온 거예요 나의 인생을 살게 하는 원인이 나 자신이 아닌 그리스도에게 있음을 지식으로 나눴는데 많은 사람들에게 가르치기도 했는데 정작 나의 인생 속에 그리스도가 그리스도로 살아간다는 것에 대한 실제가 없더라고요 워낙 제 인생 속에 물을 찾아갈 수 있게 하는 말씀이 찾아왔습니다 처음에 그 말씀을 들을 때는 내가 늘 듣던 말이었기 때문에 별로 크게 이상한 걸 못 느꼈어요 참 들으면 들을수록 이 말씀 속에서 내 영이 막 살아난 걸 느낄 수 있었습니다 하지만 제가 더욱더 더 더 더 더 이 말씀을 들었을 때는 내 삶, 내 삶이 살아가는 존재가 시작했어요 인간은 은혜로 사는 존재요 하나님이 계속 이 은혜를 찾아오길 원하십니다 하나님이 계속 이 은혜를 찾아오길 원하십니다 오늘은 또 제가 한국에 찬양을 하겠지만 하나님이 주와 여러분에게 은혜 주시지 않는다면 이것이 아무리 잘 포장되고 아무리 노래를 잘하고 곡이 좋아도 우리에게 무슨 소용이 있겠습니까 나는 영어권에서 잘하지 않았거든요 영어권에서 잘하질 않았어요 영어권 사람들에게 영어 찬양을 해야 하는데 얼마나 마음의 부담이 있겠습니까 여러분이 스페니쉬에 가서 영원한다고 생각해보세요 영어를 찬양한다고 본능적으로 잘하려고 그럴 거 아니에요 아까도 제가 찬양할 때 어떤 단어를 틀리니까 우리 목사님이 잘 수정해 주셨어요 내가 연습했을 텐데 내가 한다고 확 눌렸을 텐데 지금은요 그런 얘기를 들어도 너무 편안하고 좋아요 중요한 것은 보이는 것이 아니고 영적인 것이기 때문에 잘하고 못함이 아닌 하나님의 은혜만 있으면 된다는 그게 얼마나 제 인생을 행복하게 하는지 이 순간도 그리고 지금 현재 지금 현재 그리고 내 삶에 있는의 삶이 내 삶을 생활하는 것에 내 삶을 일으키는 것에 내가 내 삶을 일으키는 것에 내 삶을 할 것에 내 삶을 할 것에 내가 내가 정말 행복한 것에 내가 정말 행복한 것에 내 삶을 흥한 것에 이 찬양의 제목은 은혜를 기다리냐 고기입니다 은혜를 기다리냐 이 노래는 이 노래는 가사 속에서 하나님의 은혜 주실 줄을 I believe that God will give us grace as we receive and listen to the lyrics of the song. I believe that God will give us grace as we receive and listen to the lyrics of the song. I am truly who. I am seeking life. I am in the walk of faith. Find the ways of my life, not in the world. I want the way to enjoy the image of God. Just like a water leaf that cannot erupt. Without water flowing in the past and flowing even now. Without His grace today, I'm not worth anything. Simply waiting to see His grave. Without water flowing in the past and flowing in the past and flowing in the past and flowing in the past. Without water flowing in the past and flowing in the past and flowing in the past. 감사합니다.